สบายดีเด้อพี่น้อง มื้อนี้สาวคำสีก็หาขุดจิหล่อมื้อนี้ค่ะ จิหล่อก็ใหญ่แล้วเด้อพี่น้องเด้อ หาก็ขุดได้ หาก็ได้หน่อยหนึ่ง เราขุดนำเดิ่นนานี่ อากาศบดๆ นี่ ข้างหลังก็สิได้ยินเสียงจักรเนาะพี่น้อง เพราะว่าโดนอามใส่ไฮ่นา สิหว่านข้าว ฝนก็บ่ตก โอ้ย จิหล่อเนาะพี่น้อง บางขวยกะโตมันสิใหญ่ บางขวยกะโตน้อยเนาะพี่น้อง แม่นจิหล่อ ขอจบคลิปกันเด้อพี่น้อง ขออนุญาตขุดจิหล่อกันเด้อ ฝากกดไลค์กดแชร์ให้สาวคำสีแหน่เด้อ